హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. న్యూ సాంగ్. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, నా కోసం ఒక లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇంకొకటి ఏంటంటే ఫ్రెండ్స్, టెలిగ్రామ్లో జాయిన్ అయిపోండి. మీ ఇక్కడ మ్యూట్లో పెట్టినా అక్కడ ఫుల్ సాంగ్తో చూడొచ్చు వీడియోస్ని. సో టెలిగ్రామ్ లింక్ ఉంటుంది, టెలిగ్రామ్లో జాయిన్ అయిపోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. జగవాలే నకనిక సూడంత కరి కరి చష్మా హవాలే శివలింగే లాలే తన శివలింగే లాలే. సో డెమో చూసారు కదా ఫ్రెండ్స్, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీ ఒక లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం ఒక లైక్, ఒక్క కామెంట్, ఒక లైక్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ పెడదాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా ఫొటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. చిన్న చిన్న బీట్ మార్క్స్ ఉంటాయి ఫ్రెండ్స్. ఏ ఒక్క ఫోటో మిస్ కాకుండా చూసుకుంటూ మంచిగా చేసుకోండి ఫ్రెండ్స్. ఇంకొకటి ఏంటంటే, వీడియోని స్కిప్ చేయకుండా చూడండి. ఎఫెక్ట్ అనేది కొంచెం చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, కన్ఫ్యూజ్ అవ్వకుండా మెల్లగా చేసుకోవచ్చు. నేను చెప్పేది వింటూ చేసుకోండి ఫ్రెండ్స్. సో కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా కనిపిస్తుంది. షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో ఎక్కడి నుంచి యాడ్ చేస్తారంటే టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఇక్కడ 1 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ చిన్న ఫోటో ఉంది కదా, పెద్ద సైజ్ ఫోటో, తర్వాత ఆ ఫోటోని యాడ్ చేసుకోండి. సో మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా చివరి వరకు ఒక్కటే ప్రాసెస్. ఇక్కడ కన్ఫ్యూజన్ ఏం లేదు. ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. సో మొత్తం కంప్లీట్ చేసుకొని మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు యాడ్ చేసుకున్నాం కదా, ఆ ఫోటో తర్వాత వచ్చే మధ్యలో చిన్న ఫోటో ఉంటుంది. ఈ ఫోటో నుంచి కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి ఇదొక ఫోటో అండ్ ఇదొక ఫోటో, ఇదొకటి. 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. చివరి దాకా సేమ్ 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా కంటిన్యూగా ఒక్కటే ప్రాసెస్. కన్ఫ్యూజ్ కాకుండా ఒక ఫోటో ఎఫెక్ట్ ఒకటికి యాడ్ చేయకుండా మంచిగా చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. ఒకటే ఎఫెక్ట్ని ఇట్లా 3 ఫొటోస్ వదిలేసి పేస్ట్ చేసుకుంటూ చివరి దాకా చేసుకోండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఆ 2 ఫొటోస్ తర్వాత ఇంకో చిన్న ఫోటో వస్తుంది, అన్నిటికంటే చిన్న సైజ్ ఫొటోస్. ఆ ఫోటోని మాత్రమే యాడ్ చేసుకోండి. ఈ ఫోటో, ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా లాస్ట్లో చిన్న సైజ్ ఫోటో దీన్ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా
ఒక ఫోటో ఎఫెక్ట్ ఇంకో ఫోటోకి వేయకండి ఫ్రెండ్స్, కొంచెం చూసి మెల్లగా చేసుకోండి. సో ఇది కూడా సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్, ఇది కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. సో మొత్తం ఫొటోస్ కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, 4వ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉన్నాయి మొత్తం అన్ని ఫొటోస్కి ఈ ఒకటే ఎఫెక్ట్ వస్తుంది ఫ్రెండ్స్. లాంగ్ ఫొటోస్ని ఫస్ట్ నుంచి యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఆల్మోస్ట్ అన్ని ఎఫెక్ట్కి సేమ్ ఉంటుంది, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. లాంగ్ ఫొటోస్కి మాత్రమే ఈ ఎఫెక్ట్ వస్తుంది. మొత్తం ఫొటోస్ లాంగ్ ఫొటోస్ ఉంటాయి కదా, మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. సో ఎఫెక్ట్ యాడ్ చేయడం కంప్లీట్ అయిపోతే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. కొత్త వాళ్ళు ఎవరైనా వచ్చి చూస్తే సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. ఇంకొకటి, టెలిగ్రామ్లో జాయిన్ అయిపోండి ఫ్రెండ్స్. నేనే ఇక్కడ మ్యూట్లో పెట్టిన టెలిగ్రామ్లో ఫుల్ సాంగ్తో వీడియో చూడొచ్చు ఫ్రెండ్స్. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.